거위 울음소리 내는 장모 치와와 기침, 원인과 해결 방법. 박사님, 저희 강아지는 체중이 2kg인 13세 노령견인 장모 치와와인데요. 애가 흥분하면 거위 울음같이 꾀꾀거리며 기침을 합니다. 평소엔 잘 노는 편이지만 기력이 없는 건지 누워있는 시간이 점차 늘고 있습니다. 요즘 여기저기서 노령견 심장병 소리를 많이 듣다 보니 겁부터 나고 또 걱정이 많이 되는데요. 저희 강아지 거위 울음소리 같은 기침의 원인은 무엇인지, 그리고 기침을 멈추게 하기 위해서는 제가 뭘 어떻게 해줘야 하는지에 대해 알려주시면 감사하겠습니다. 집에서도 편하게 강아지 질병 상담을 받을 수는 없을까? 집에서도 핸드폰으로 강아지 질병 상담을 받을 수 있습니다. 우리 펫닷컴에서 수의학 박사 닥터엠에게 강아지 질병 상담을 받아보세요. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 13살 노령 강아지가 기침을 한다니 걱정이 많으실 것 같은데요. 강아지 기침은 질병이 아니고 질병의 증상인데 무엇인가가 호흡기도에 자극이나 압박을 가하기 때문에 이를 제거해 편해지기 위한 생체 방어작용이 기침인 것입니다. 강아지가 목에 무엇인가 걸린 것처럼 헥헥거리거나 거위 울음 소리를 낸다면 마른 기침을 하는 것일 가능성이 높은데요. 이런 강아지의 마른 기침은 기관지협착증이나 심장병이 원인인 경우가 대부분입니다. 기관지협착증은 기관을 구성하는 연골에 변형 생겨 호흡기도가 원형을 유지하지 못하고 좁아져서 불편을 초래하기 때문에 강아지가 마른 기침을 하거나 호흡이 곤란해지는 질병입니다. 그리고 심장병으로 인한 마른 기침이나 호흡곤란은 비대해진 심장이 호흡기도를 압박해 좁아지게 만드는 것이 원인인데요. 현재 강아지한테서 문제되고 있는 마른 기침의 원인이 무엇인지를 정확하게 알기 위해서는 청진이나 흉부 엑스레이 그리고 심장 초음파 등의 검사가 필요할 수 있습니다. 하지만 강아지 나이가 노령인데다 기력이 떨어지고 또 흥분 시 기침을 한다면 심장병으로 비대해진 심장이 호흡기도를 압박해 좁아지게 하는 것이 기침의 원인일 가능성이 높은데요. 우선 기침이나 호흡곤란을 완화해 강아지를 편안하게 해주는 것이 필요합니다. 빠르게 기침을 완화하기 위해서 강아지 호흡기 영양제 닥터엠 RT 골드를 먹여보시면 좋을 것 같은데요. 닥터엠 RT 골드는 호흡기도를 넓혀주고 자극을 줄여주며 또 호흡기도 내 분비물 배출을 용이하게 하는데도 도움이 되는 안전한 건강식품으로 원인과 관계없이 기침이나 호흡곤란의 불편으로부터 강아지를 편안하게 해주는데 도움이 되는 제품이기 때문입니다. 하지만 강아지 호흡기 영양제가 기침의 원인인 기관지협착증이나 심장병을 제거하거나 해소하는 것은 아닌데요. 따라서 닥터엠 RT 골드를 먹여 강아지 기침을 완화하면서 기침의 정확한 원인을 찾아 제거하거나 완화해야 할 것입니다. 문제는 강아지 기관지협착증이나 심장병이 발병하면 치료가 어렵다는 점입니다. 기관지협착증은 수술로 인공링을 삽입하는 방법이 있지만 수술 후 합병증이 나타날 수 있고 또 소형 품종 강아지의 경우 수술이 쉽지 않습니다. 그리고 강아지 심장병은 발병하면 치료가 되지 않는 질병인데요. 질병 진행 단계에 맞게 식이관리, 비만관리, 심장영양제 급이 그리고 심장약 사용을 통해 질병의 진행을 억제하거나 늦추면서 기침이나 호흡곤란 같은 관련 임상 증상을 완화해 강아지가 조금이라도 더 편안하게 지낼 수 있게 해줘야 하는 질병인 것입니다. 강아지 건강에 관심이 있으시다면 구독하기와 좋아요 버튼을 누르시고 다음 편을 기다려 주시기 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.